హాయ్ హలో హౌ ఆర్ యూ వెల్కమ్ టు మై ఛానల్. అక్క ఎలా చేయను ఎలా ఉన్నారు, బాగున్నారా? నేనైతే చాలా చాలా బాగున్నాను. మీరు కూడా చాలా బాగున్నారని అనుకుంటున్నాను. ఇప్పుడు నేను ఒక మంచి రెసిపీ చేసి చూపించబోతున్నానండి. అది ఏమిటంటే మిరియాల రసం. వర్షాకాలంలో కానీ చలికాలంలో కానీ సహజంగా అందరికీ జలుబు దగ్గు అనేది వస్తూ ఉంటుంది కదా. ఈ మిరియాల రసాన్ని ఈ విధంగా చేసి తీసుకుంటే మనకు జలుబు దగ్గు అనేది అస్సలు రాదు. మరి నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నారా? అయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ప్లీజ్. ఇప్పుడు రెసిపీలోకి వెళ్దామా? నేను చింతపండును కొంచెం తీసుకున్నానండి. ఆ చింతపండును నానబెట్టి దాంట్లో నుంచి మనం ముందుగా రసాన్ని అనేది బాగా తీయాలండి. ఈ విధంగా నేను చింతపండు నుంచి రసాన్ని తీసానండి. ఈ రసంలో మనము ఎంత వాటర్ కావాలనుకుంటామో అంత వాటర్ని మనం పోయాలి. అంటే మనము పులుపు ఎక్కువగా కావాలనుకుంటే తక్కువగా వాటర్ వేసుకోండి. తర్వాత సాల్ట్ అనేది టేస్ట్ ప్రకారం మనం వేసుకోవాలి. తరువాత పసుపు అనేది 1/2 స్పూన్ అనేది వేసుకున్నాను. తరువాత ఒక 2 మిరపకాయలని సన్నగా కట్ చేసి వేసుకోవాలి. తరువాత టమాటో అనేది ఒకటి చిన్నగా ముక్కలుగా చేసుకుని దానిని కూడా వేసుకున్నాను. ఒకవేళ టమాటా అక్కర్లేదు అనుకున్న వాళ్ళు దీనిని స్కిప్ చేసుకోవచ్చు. ఇప్పుడు వీటిని అన్నింటినీ బాగా మెత్తగా మనం పేస్ట్ కింద చేతితో ఈ విధంగా నలిపితే సరిపోతుందండి. అప్పుడు టమాటా అనేది పూర్తిగా నీళ్ళలోకి అబ్జర్వ్ అవుతుంది. అందుకని తరువాత మెయిన్ మనం ఈ మిరియాల చారు చేయడానికి కావలసినవండి. 1 స్పూను నేననేది ధనియాలు తీసుకున్నానండి. తరువాత సోంపు ఉంటుంది కదా, దానిని నేను 1 స్పూన్ తీసుకున్నాను. సోంపు అనేది డైజెషన్కి బాగా ఉపయోగపడుతుంది. తర్వాత మెంతులు అనేవి 1 స్పూన్ తీసుకున్నాను. ఒకవేళ చేదుగా ఉంటుందంటే తక్కువ తీసుకోవచ్చు. తరువాత జీలకర్రని 1 స్పూన్ తీసుకున్నాను. మిరియాలు పెప్పర్ 1 స్పూన్ అనేది తీసుకున్నానండి. ఇది ఘాటుగా ఉంటుందని అనుకోకండి. మిరియాలు వేయడం వల్లనే జలుబు దగ్గు అనేది కంట్రోల్ అవుతుంది. ఇప్పుడు వీటిని అన్నింటినీ మనం మిక్సీ జార్లో కాకుండా ఈ విధంగా దంచి తీసుకుంటేనే ఈ మిరియాల రసం అనేది టేస్ట్గా ఉంటుంది. మనకి జలుబులు దగ్గులు తుమ్ములు ఇవి ఏమీ రాకుండా ఉండాలి అంటే పౌడర్ని ఈ విధంగా మనం చేసుకుంటే మంచి టేస్ట్ అనేది వస్తుందండి. మిరియాల రసానికి నేను చూపిస్తున్నాను కదా, చూడండి. పౌడర్ కింద పూర్తిగా మెత్తగా పేస్ట్ కింద మాత్రం అవ్వలేదు, కానీ ఈ విధంగా కచ్చా పచ్చాగా ఉంటేనే ఈ మిరియాల రసానికి మంచి టేస్ట్ అనేది. తర్వాత నేను స్టవ్ వెలిగించి ఒక గిన్నెని పెట్టుకున్నాను. దాంట్లో 1 స్పూన్ అనేది ఆయిల్ వేసాను. తరువాత 1 స్పూను మినప్పప్పు, 1 స్పూను ఆవాలు, తరువాత మనం దంచి పెట్టుకున్న మిరియాల పౌడర్ ఉంది కదండి, అంటే ధనియాలు అన్నీ కలిపి మనం పౌడర్ కింద చేసుకున్నాం కదా, ఆ పౌడర్ని వేసి వేయించాలి. ఎందుకంటే మనం ముందుగా వీటిని వేయించుకోలేదు కదా, అందుకని చెప్పేసి ఇప్పుడు దీనిని లో ఫ్లేమ్లో చక్కగా వేయించుకోవాలండి. తరువాత కరివేపాకులను తీసి నేను వేసానండి. బాగా కడుక్కొని వేసుకోవాలి. వీటిని హై ఫ్లేమ్లో పెట్టి మాత్రం అస్సలు చేయకండి. లో ఫ్లేమ్లో పెట్టి మాత్రమే చేయండి, లేకపోతే మాడిపోతుంది. అందుకని తర్వాత మనం రసాన్ని ఆల్రెడీ చేసి పెట్టుకున్నాం కదా, ఆ రసాన్ని అంతటినీ మనం వేసుకోవాలి. అంటే చింతపండు రసాన్ని మనం చేసి పెట్టుకున్నాం కదా, దానిని వేసి పెట్టాలి. తర్వాత మనం సిమ్లో పెట్టే ఈ మిరియాల రసాన్ని మనం మరిగించుకోవాలండి. హై ఫ్లేమ్లో పెట్టద్దు. హై ఫ్లేమ్లో పెడితే తొందరగా మనకి పొగలు వచ్చేసి ఉడికిపోయినట్టు మరిగిపోయినట్టు అనిపిస్తుంది. కానీ లో ఫ్లేమ్లో పెట్టి మనం మరిగించటం వలన ఆ ఫ్లేవర్స్ అన్నీ నీళ్ళలోకి బాగా పట్టి చాలా బాగుంటుంది. చూడండి, ఒక 2 పొంగులు వచ్చిన తర్వాత నేను తీసి చూపిస్తున్నాను. చూడండి, ఎంతో చక్కగా టేస్ట్గా కమ్మగా ఉండి మిరియాల చారు అంటే మిరియాల రసం తయారైపోయింది కదా. మరి మీరు కూడా తప్పకుండా ట్రై చేయండి. నేను చూపించిన ఈ రెసిపీ మీకు నచ్చితే ఒక లైక్ చేసుకోండి. తర్వాత సబ్స్క్రైబ్ చేసి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్ కూడా ఈ వీడియోని